بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފުވައްމުލައް ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ސިޓީގެ މޭޔަރ، ސިޓީގެ ތިން ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، ހުރިހާ ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، ޚިދްމަތްތެރި އިސްރަށްވެހިން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ހަވީރު އަޅުގަނޑުމެންނަށް މި ސިޓީއަށް އާދެވުނު ވަގުތު، ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފުވައްމުލައް ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވިއްޔާ މި ފަށައިގަނެވެނީ މި ސިޓީގެ ތަރައްގީގެ ވަރަށް މުހިއްމު ބާބެއްގެ މަސައްކަތް. އާދެ، މިއަދު މި އެއްލޭ ޞަފްޙާއަކީ މި ސިޓީގެ ތަރައްގީގަ އިރާދަކުރެއްވިއްޔާ އެންމެ މުހިއްމު ޞަފްޙާ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އެކި ކަންކަމުގަ ވީ ވަޢުދުތައް ފުއްދުމުގެ ގޮތުން މިއަދާ ހަމައަށް އައިއިރުގަ ކުރެވިފައިވާ މަސައްކަތްތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ، އެކަންކަމުގެ ނަތީޖާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މިއަދުގެ ދަތުރު މި ޚާއްޞަ ކުރެވިގެން މި ދަނީ. އާދެ، އެކި ކަންކަމުގަ ރައްޔިތުން ބޭނުންވެ ލައްވާފައިވާ މުހިއްމު ކަންކަމުގަ ހަގީގީ ކުލަ ޖައްސާދިނުމަކީ އަޅުގަނޑުގެ ޒިންމާ، އަދި އަޅުގަނޑުގެ މަސްއޫލިއްޔަތު. ސަރުކާރުގެ ޒިންމާ، ސަރުކާރުން ކުރަމުންދާ މަސައްކަތް. ރާއްޖޭގެ އިޤްތިޞާދީ ޙާލަތު އަޅުގަނޑުމެންނާ މީގެ ދެ އަހަރެއްހާ ދުވަސް ކުރިން ބައްދަލުކުރީ ވަރަށްވެސް ނާޒުކު ފައްތަރެއްގަ އޮވެ. ވަރަށް ބޮޑު ދަރަންޏަކާއެކު، ވަރަށް ނުރައްކާތެރި ޙާލަތެއްގަ، ބަނގުރޫޓުވުމުގެ ޙާލަތުގަ ކުރުކޮށް ދަންނަވަންޏާ. އެ ޙާލަތުން އިރާދަކުރެއްވިއްޔާ އަރައިގަނެ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފުއްދައިދިނުމުގެ މަސައްކަތްތައް ހަލުވި ދުވެލީގަ ފަށައިގަނެވި، ރައްޔިތުންނަށް ވީ ވަޢުދުތަކުގެ ޢަމަލީ މަސައްކަތް މިއަހަރުގެ ބަޖެޓާއެކު ފަށައިގަނެވިގެން މިއަދާ ހަމަޔަށް މި އާދެވުނީ. މިއަހަރުގެ މިއަދާ ހަމަޔަށް އާދެވުނުއިރުގަ މި ދެންނެވި ފަދައިން ރާއްޖޭގެ އިޤްތިޞާދު ވަށާޖެހޭ ތަރައްގީއެއް ގެނެވޭނެ ގޮތުގެ މަތިން ބައްޓަން ކުރެވި، ރައްޔިތުންނަށް މިގޮތަށް ވެފައިހުރި ގިނަ ވަޢުދުތަކެއް ފުއްދުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް މިވަނީ ތަރުތީބު ކުރެވިފަ. އަހަރުގެ ކުރީކޮޅު އަޅުގަނޑު އިޢުލާން ކުރި ފަދައިން މިއަހަރާ އަދި މިއަންނަ އަހަރަކީ މިގޮތަށް ވީ ވަޢުދުތައް، ވެފަ ހުރި ވަޢުދުތައް ޢަމަލީ ގޮތުން މަސައްކަތްތައް ފެށިގެންދާ ދެ އަހަރު ކަމުގައި ވެގެން ދާނީ. އެގޮތުން މި ގެންދަނީ، އެގޮތަށް އެ ދަނީ، އަދި މިއަންނަ އަހަރު ވެސް އޮތީ އެގޮތަށް. މިއަހަރު މި ފެށޭ ގިނަ މަސައްކަތްތަކެއް، ސޮއިކުރެވިގެންދާ ގިނަ މަސައްކަތްތަކެއް ހަލުވި ދުވެލީގަ ބާރު މިނުގަ ކުރިއަށް ދާނެ. އަދި އޭގެ ތެރެއިން ބައެއް މަސައްކަތްތަކަކީ އެ މަސައްކަތުގެ ބާވަތުން ދާދި އަވަހަށް ނިމޭނެ މަސައްކަތްތައް. އަދި ބޮޑެތި ސްކޭލްގެ މަޝްރޫޢުތައް ހަމަ އޭގެ ޒާތުގަ ނަގާ ވަގުތު ނަގާ، އެހެން ނަމަވެސް ވީ އެންމެ ބާރު ސްޕީޑެއްގަ ނިމޭނެ ކަންކަން. ހަމަ އެފަދައިން މިއަންނަ އަހަރަށް ތަރުތީބު ކުރެވިފަ ހުރި މަސައްކަތްތައް ވެސް ހުރީ އެފަދައިން. މިހާރު އެވަނީ ރައްޔިތުން މަޖިލީހަށް ބަޖެޓް ހުށައެޅިފަ. އެ ބަޖެޓުގެ ތެރޭގަ އަލަށް ފަށާ މަޝްރޫޢުތަކުގެ ތެރޭގަ މިއަހަރު ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ފެށުމަށް ކަނޑައެޅިފަވާ މަޝްރޫޢުތަކުގެ އިތުރުން ދެން އަޅުގަނޑު ވެފަ ހުރި ހުރިހާ ވަޢުދެއް ފުއްދުމަށްޓަކާ އެވަނީ ހިމެނިފަ. އާދެ، މިއަދު އިރާދަކުރެއްވީތީ އެގޮތުން އަޅުގަނޑުމެން މި ދަތުރުގަ މި ފަށައިގެންނެވި މަސައްކަތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ހަމަ ކުޑަކޮށް އަލިއަޅުވާލާނަން. އާދެ، ކުނި މެނޭޖު ކުރުމަކީ ނޫނިއްޔާ ކުނީގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް، ޚާއްޞަކޮށް މި ސިޓީގަ. އެތައް އަހަރެއްވި ނުގެންދެވިފަ ހުރި ލެގަސީ ވޭސްޓް ކުނީގެ މައްސަލަ ވަރަށް ބޮޑު. މި ސިޓީ އަދި އައްޑޫ ސިޓީ އަދި މި ހިސާބުގަނޑުގަ ދެކުނުގަ ވަރަށް ބޮޑު މައްސަލައެއް. އަދި ރާއްޖޭގެ ހަމަ ބައެއް އެހެން ސަރަހައްދުތަކުގަ ވެސް ހަމަ ވަރަށް އިންތިހާޔަށް ބޮޑު މައްސަލައެއް. މިކަން މި ސަރަހައްދަށް ދެކުނުގެ ހަތަރު އަތޮޅަށް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން މިހާރު ވާނީ ގާފަލިފްގަ މީހުން ދިރި ނޫޅޭ ރަށެއް ވެމްކޯޔަށް ހަވާލުކޮށްފަ، އެތަނުގަ ދާއިމީ ވޭސްޓް މެނޭޖްމަންޓް މަރުކަޒެއް ހަދަން، ލެގަސީ ވޭސްޓް ގެންގޮސް މެނޭޖް ކުރުމަށްޓަކާ. އެތަނަށް ބޭނުންވާ ބަޖެޓުގެ ކަންތައް ހަމަޖައްސާދެވިފަވަނީ. އީއައިއޭގެ މައްސަލަ މިހާރު ނުއެއް އުޅޭނެ. އެހެން އެބޭފުޅުންގެ އަމަލީ މަސައްކަތް އެތަނުގަ ހަދަންޖެހޭ ހާބަރާ ދެން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތް މިހާރު ފެށުމަށް އެވަނީ ތައްޔާރުވެފަ. އެހެން އެތަން ހެދިގެން ދިޔައިމަ މިހިސާބުގަ މި ހިމެނޭ އައްޑޫ ސިޓީ ފުވައްމުލައް ހުވަދަތޮޅުގެ ދެބުރިގަ މި ހުންނަ ގިނަ ދުވަސްވީ ފުނިޖެހިފަހުރި ފުނިތައް، ވެލިފުނި، ކުނިފުނިތައް ގެންދެވޭނެ ގޮތަށް އަދި ވެހިކަލްސްތަކާ ލޭންޑިން ކްރާފްޓްތައް ހަމަޖައްސާދެވި، އެ ހުރިހާ ކަމެއް ތަރުތީބުވެގެން ދާ ގޮތަށް ބަޖެޓް ހަމަޖައްސާދެވިފަ ވަނީ. އެހެންވީމަ އެއީ ދާދި އަވަހަށް އެތަނަށް މި ކުނިގޮނޑު އެއްކޮށް ގެންދެވޭނެ ގޮތަށް ތަރުތީބު ވެފަވާ މިދެންނެވި ގޮތަށް އޮތް ކަމެއް. އަދި އޭގެ އިތުރަށް ދާއިމީ މަރުކަޒެއް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ހެދުމަށް މިއަދު އަޅުގަނޑު މި މަސައްކަތް ފެށީ. އެހެންވީމަ މި ކުނީގެ މައްސަލައަށް މި އެޑްރެސް ކުރާ ގޮތަކީ. އެހެންވީމަ އެ މަޝްރޫއު އަޅުގަނޑު މިދެންނެވި ފަދައިން އެވަނީ ފަށައިގަނެވިފަ. އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅަށް ކުރިއަށް ދާނެ. އާދެ، އޭގެ އިތުރަށް މިއަދު އަޅުގަނޑުމެން މަސައްކަތް ފެށިން މިއަތޮޅު ތައުލީމީ މަރުކަޒުގަ ފަސް ބުރީގެ އިމާރާތެއްގެ މަސައްކަތް. އެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެން އެ ދިޔައީ، އަމަލީ މަސައްކަތް ފެށިގެން ދިޔައީ. އެއީ ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅަށް ހުރިހާ ކަމެއް ތަރުތީބު ކުރެވިގެން ބާރަށް ކުރިއަށް ދާނެ މަސައްކަތެއް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިތަނުގަ ސޮއިކުރިން ފުވައްމުލައް ސްކޫލްގެ ކްލާސްރޫމްތަކާ ލެބް ހިމެނޭ އިމާރާތެއް އެޅުމަށްޓަކާ، އެ މަޝްރޫއަކީ ވެސް ހަމަ މި ސިޓީގެ ތައުލީމީ ކުރިއެރުމަށްޓަކާ ވަރަށް މުހިއްމު މަޝްރޫއެއް. އާދެ، މި 16 ކްލާސްރޫމާ ލެބްތައް ހިމެނޭ އިމާރާތް ވެގެންދާނީ ހަމަ ޔަގީނުން ވެސް މި ސްކޫލްގެ ތަރައްގީއަށް އަދި މި ސިޓީގެ ތަރައްގީއަށް ތައުލީމީ ގޮތުން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ މަޝްރޫއެއް. އަދި މިއަދު ފެށި މަޝްރޫއާއެކީ ދެ މަޝްރޫއު ވެސް ވެގެންދާނީ އެފަދަ މަޝްރޫއުތަކަށް. އާދެ، އޭގެ އިތުރަށް ވެސް ތައުލީމީ ދާއިރާއިން މިހާރު ފެށިފައިވާ އެމްއެންޔޫގެ ކެމްޕަސްއާ ދަނާލު މަސައްކަތް ހަލުވި ސްޕީޑުގަ ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން އެބަ ކުރިއަށްދޭ. އަދި ޓިވެޓް އިމާރާތެއް އެޅުމަށްޓަކާ މިހާރު ޓެންޑަރިން މަރުހަލާ އެދަނީ ނިމެމުން. އެހެންވީމަ، މިދެންނެވި އެކި ކަންތައްތައް ތައުލީމީ ގޮތުން މި ސިޓީގެ ތަރައްގީއަށްޓަކާ އެވަނީ ތަރުތީބު ކުރެވިފަ. ހަމަ އެއާ އެކީގަ ސިއްހީ ދާއިރާއަށް ބަލާއިރު، އަޅުގަނޑު ވައުދުވިން ޓާޝަރީ ހޮސްޕިޓަލެއް ގާއިމް ކުރާނެ ކަމަށް. ޓާޝަރީ ހޮސްޕިޓަލް މި ގާއިމް ކުރަނީ ބޭރުގެ ފަންޑަކުން. ސައުދީ ފަންޑުގެ ފަންޑު ހަމަޖެހި ކޮންފާމް ވެފަ އޮތް މަޝްރޫއެއް. އެކަމަށްޓަކާ ސައުދީ ފަންޑުގެ އޮންނަ ޕްރޮކިއުމަންޓް ޕްރޮސީޖާގެ ތެރެއިން ހަމަ އެއްވެސް މައްސަލައެއް ނެތި އެކަން އެބަ ހިނގާ. މިހާރު އިއުލާން ކުރެވިފަ އޮތީ ކޮންސަލްޓަންސީ ސްޓޭޖުގަ ކޮންސަލްޓަންޓް ހޯދަން. ޑިސެމްބަރު މަހަށް މުއްދަތު ހަމަވާއިރު ކޮންސަލްޓަންޓެއް ނެގި. ދެން އޭނާގެ މަސައްކަތް ކުރިއަށް ގޮސް، އެ އޮންނަ ޕްރޮސީޖާއިން ޑީޓެއިލް ޑިޒައިން ކޮންޓްރެކްޓް އެވޯޑު ކުރުމާ ކަންކަން ހިނގާނެ. އާންމުކޮށް މިކަހަލަ ބޭރުގެ ފަންޑުތަކަށް އަށެއްކަ މަސް ދުވަސް ނަގާ އަމަލީ ގޮތުން ބިންމަތީގަ އިމާރާތެއް ފެށެން. އެހެންނަމަސް، ޔަގީންކަމަކީ އެއްވެސް ކަހަލަ ފަންޑިން އިޝޫއެއް ނެތް، ބަރާބަރަށް ހިނގަމުންދާ މަޝްރޫއެކޭ. އެހެންވީމަ އެއީ ވެސް ހަމަޖެހިފައި މަޝްރޫއެއް. އެހެންވީމަ މިހާރުން ފެށިގެން ބަލާނަމަ، މިއަންނަ އަހަރުގެ މޭ ޖޫން ހިސާބުގެ އެންމެ ލަސްވެގެން އެއީ އަމަލީ އިމާރާތް ކުރުމާ ހަމަޔަށް ދާނެ ކަމެއް. އެއަށްވުރެ ކުރިން ވެސް ދިއުމަކީ އެކަށީގެންވާ ކަމެއް. މެކްސިމަމް ނަގަނީ އާންމުކޮށް އަށެއްކަ މަސް ދުވަސް މިހާ ހިސާބުން ފެށިގެން. އޭގެ ކުރިއަށް އަޅުގަނޑު މި ފަށަނީ ފެށެން ހުރި ޚިދުމަތްތައް. ސީޓީގެ ޚިދުމަތް ރަސްމީކޮށް މިއަދު ފެށުނީ. މިހާރު ފެށިގެން 90 ވަރަކަށް ޕޭޝަންޓުންނަށް ޚިދުމަތް ދެވިފަވޭ. މެމޮގްރަފީ ޚިދުމަތް ދިނުމަށްޓަކާ އެވަނީ މިހާރު ތަކެތި ހަމަޖެހި ޓްރޭނިން މަސައްކަތް އެދަނީ. އެމްއާރްއައި ޚިދުމަތް ދިނުމަށްޓަކާ އަދި ޑީކޮމްޕްރެޝަން ޗެމްބަރެއް ޤާއިމް ކުރުމަށްޓަކާ މި ސިޓީގަ އަދި އިތުރު ބައެއް އަޅުގަނޑު ވައުދުތައްވީ ބައެއް އިތުރު ރަށްތައް ހުންނާނެ. މިތަންތަނާ އެކުގަ ބަލްކް ކޮށް މި މެޝިނަރީ ގަތުމަށްޓަކާ ބަޔަކާ ހަވާލު ކުރުމުގެ މަސައްކަތް އެބަ ހިނގާ. އޭގަ ވެސް ފަންޑިން އިޝޫއެއް ނެތް، ފަންޑިން އިޝޫ ނެތް މައްސަލައެއް ވެސް. އެހެންވީމަ، ދާދި އަވަހަށް ޑީކޮމްޕްރެޝަން ޗެމްބަރު ބެހެއްޓުމަށް، އެމްއާރްއައި ބެހެއްޓުމަށްޓަކާ އެބަ ހަވާލު ކުރެވޭ، މެކްސިމަމް 3 ވަރަކަށް މަންތްސް އެ ގެނައުމަށް ދާނީ. އެހެންވީމަ، އެއީ ވެސް މިދެންނެވިހެން ހަމަ މާ ދުރު ނޫން މުސްތަޤްބަލެއްގަ އަންނާނެ ކަންތައް. އެހެންނަމަސް އިމާރާތުގަ އިތުރު ކުރަން ޖެހޭ ޖާގައެއް ބޭނުންވާ ނަމަ، ފަހަރެއްގަ އެމްއާރްއައި ޚިދުމަތް ދިނުމުގަ ނޫނިއްޔާ ޑީކޯ ޗެމްބަރަށް ޖާގަ އިތުރު ކުރަން ޖެހިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް އަންދާޒާ ކުރެވެނީ ހަމަ ކުރިއަށް އޮތް ދެތިން، ތިން ހަތަރު މަހެއްގެ ތެރޭގަ އެއީވެސް ނިންމޭނެ ކަންކަމެއް. އެހެންވީމަ ފުލް ޓާޝަރީ ބިލްޑިންއެއް ހޮސްޕިޓަލަށް އިމާރާތް ކުރުމަށް ސައުދީ ފަންޑުގެ ތެރެއިން ހަމަޖެހިގެން އަމަލީ މަސައްކަތަށް ދިޔުމުގެ ކުރިން ވެސް މިހިރީ އެމްއާރްއައި ޤާއިމް ކުރުން، ޑީކޯ ޗެމްބަރު ޤާއިމް ކުރުން، މެމޮގްރަފީ ޚިދުމަތް، އަދިވެސް އިތުރު ކަންކަން އަޅުގަނޑުމެން ގެނައުމަށްޓަކާ އިމާރާތުން ޖާގަ ލިބޭ އެންމެ ފުޅާ މިނެއްގަ ކުރުމަށް މިއޮތީ ހަމަޖެހިފަ. އިރާދަކުރެއްވިޔާ މި ސިޓީގެ ސިއްހީ ޚިދުމަތް އަޅުގަނޑު ވައުދުވެފައި ގޮތަށް ހަމަ އެންމެ މަތީ ފެންވަރުގެ ޚިދުމަތްތައް ލިބޭ ހޮސްޕިޓަލަކަށް ވެގެން ދާނެ. އެ ޔަގީންކަން އަރުވާ. އާދެ، ސިއްހީ ދާއިރާޔާ ތައުލީމީ ދާއިރާޔާ ފަހު އަޅުގަނޑު ހަމަ ބޯހިޔާވަހިކަމުގެ ވާހަކަ ފާހަގަކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ވެސް ސޮއިކުރެވިފައި 400 ޔުނިޓެއްގެ މަސައްކަތް. މިދިޔައީ 2 އަހަރެއްހާ ދުވަސް އެކި މައްސަލަތަކުގެ ތެރޭގަ އެ މަސައްކަތް ނުފެށި. ކުރުކޮށްލާފަ ދަންނަވަންޏާ މައްސަލަތައް ހައްލުވެއްޖެ. އެހެންވީމަ މިއަދު އަމަލީ ގޮތުން މަސައްކަތް މި ފެށުނީ. ދެން އޭގެ ތަފްސީލަށް އަޅުގަނޑު ހަމަ ނުދިޔައީ ގަސްތުގަ މި އެކި މައްސަލަތައް އޭގަ ޕޭމަންޓް އަދި އިތުރު އިޝޫތައް ހުރި. އެހެންނަމަވެސް އެކަން ހައްލު ކުރެވި އިރާދަކުރެއްވީތީ މިހާރު އޮތީ ފަށައިގަނެފަ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ސޮއިކުރީ 75 ޔުނިޓެއްގެ މަސައްކަތް. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގެ ވައުދުވިން 500 ހައުސިން ޔުނިޓް އިތުރަށް އަޅައިދޭނެ ކަމަށް. އެހެންވީމަ އޭގެ ތެރެއިން 75 ޔުނިޓް ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން ފައިނޭންސް ހަމަޖެހި، ހުރިހާ ޕްރޮސީޖަރ ފުރިހަމަ ކުރެވި، ހަމަ ހުރިހާ ފޯމަލިޓީސްތައް ނިންމައިގެން މިއަދު މި ސޮއިކުރީ. އެހެންވީމަ އެއީ 500 ހައުސިން ޔުނިޓުގެ ވައުދުގެ ތެރެއިން އެޅިގެންދާ 75 ޔުނިޓެއް. އޭގެ އިތުރަށް ހަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިއަންނަ އަހަރަށް އަދި ޖެހިގެން އަންނަ އަހަރަށް ބަހާލައިގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވައުދުވީ އަދަދު ފުރިހަމަ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާނަން އިތުރު މަޝްރޫއުތައް. ހަމަ ޔަގީނުން ވެސް ބޯހިޔާވަހިކަމަކީ މި ސިޓީއަށް އެންމެ ބޮޑު، އެންމެ ގިނަ ރައްޔިތުން އެކަމަށްޓަކާ އެދެމުންދާ އެންމެ ބޮޑު އެއް މައްސަލައެއްކަން ޔަގީން. އެހެންވީމާ، މި ފެށިގެން މިދިޔަ 400 ޔުނިޓަށް ސޮއިކުރެވިގެން ދިޔަ 75 ޔުނިޓަށް އަދި ކުރިއަށް އޮތް 2 އަހަރަށް ބަހާލައިގެން އަޅުގަނޑުމެން އިތުރަށް އަޅާނެ 325ހާ ޔުނިޓް ވެގެން ދާނީ ގާތްގަނޑަކަށް 900 ހައުސިން ޔުނިޓު. މި ދައުރުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހަމަ ނިމި ތިބޭފުޅުންނަށް އޭގެ ފައިދާ ކުރާނެ މަޝްރޫއުތަކަކަށް އަޅުގަނޑަށް ޔަގީން. އާދެ، އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މިއަދު ވަރަށް ގިނަ ވައުދުތައް ފުއްދުމަށްޓަކާ އެގްރީމަންޓްތަކުގަ މިވަނީ ސޮއިކޮށްފަ. އާދެ، އަޅުގަނޑުމެން މިއަދު މި ސޮއިކުރި މަޝްރޫއުތަކުގެ ތެރޭގަ އޮފީސް ކޮމްޕްލެކްސް މަޝްރޫއު ހަމަ ޔަގީނުންވެސް ވެގެންދާނީ މި ސިޓީގަ ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް އަދި ވަޒީފާއަށް ނުކުންނަން ތިބި ފަރާތްތަކަށް ވަރަށް މުހިއްމު މަޝްރޫއަކަށް. އެކި ތަންތަނުގަ އެކި އޮފީސްތައް އެކި ޚިދުމަތްތައް ދިނުމުގެ ބަދަލުގަ ޒަމާނީ ބޮޑު އޮފީސް ކޮމްޕްލެކްސެއްގެ ތެރޭގަ އެ ޚިދުމަތްތައް ދިނުމަކީ ރައްޔިތުން އެދިވަޑައިގެންނެވި ގޮތް. އަޅުގަނޑު ވައުދުވީ އެހެންވެ އެގޮތަށް އެކަން ކުރަން. އެގޮތުގެ މަތީން މިއަދު މި ފެށިގެންދާ ސޮއިކުރެވިގެންދިޔަ މަޝްރޫއުގެ ތެރެއިން އެ ހަގީގަތް ތިބޭފުޅުންނަށް ހާސިލްވެގެން އިރާދަކުރެއްވިއްޔާ ދާނެ. ހަމަ އެއާ އެކީގަ ބަނދަރުގެ މަޝްރޫއަށް ބަލާއިރުގަ މީ ވަރަށް ދަތިވެފައި މައްސަލައެއް. މިހާރު އެ ބަނދަރާ ގުޅުވާލެވިގެން އިތުރު އާ ބަނދަރެއް މި ހެދިގެން މިދަނީ. މީ ސައިންޓިފިކަލީ ދިރާސާ ކުރެވި، ކަމާބެހޭ ކޮންސަލްޓަންޓް އެތައް ވަގުތެއް ހޭދަ ކޮށްގެން، މި ސިޓީގަ މަސައްކަތް ކޮށްގެން، ފައިނަލައިޒް ކޮށްފައި ލޮކޭޝަންގަ، ކޮންސެޕްޓުގަ، ޑިޒައިންގަ ހެދިގެންދާ ބަނދަރެއް. އޭގެ ވެސް ހުރިހާ ފައިނޭންޝަލް ކަންކަން ހަމަޖެހި، ބަޖެޓުގެ އިޝޫއެއް ނެތް. ހުރިހާ ކަމެއް ހަމަޖެހިގެން ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއެއް. އެހެން ހެވީ ފޯސް ފަދަ، ހެވީ ފޯސްއަކީ ވަރަށް ފެންވަރު ރަނގަޅުކޮށް، މިފަދަ މަސައްކަތް މީގެ ކުރިން ވެސް ރާއްޖެ ގިނަ ރަށްރަށުގަ ކޮށްފަވާ ކުންފުންޏެއް. މިރަށުގަ މި ހަދަންޖެހޭ ފެންވަރުގެ ބަނދަރެއް އެބޭފުޅުންނަށް ހެދޭނެ ކަމީ ޝައްކެއް އޮތްކަމެއް ނޫން. އެހެން މިއަދު މި ފެށިގެން ދިޔަ، ސޮއިކުރެވިގެން ދިޔަ ބަނދަރު މަޝްރޫއު ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް ބަނދަރުގެ ދަތިކަމަށް ވަރަށް ބޮޑު ފުރިހަމަ ހައްލެއް އިރާދަކުރެއްވިއްޔާ އަންނާނެ ކަމަކަށް. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތުން ރަށުގެ މި ސިޓީގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވަމުން އައި ކަމެއް ހަގީގަތަކަށް ވެގެން ދަނީ. އާދެ، އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަޝްރޫއުތަކުގަ މިއަދު މި ސޮއިކުރީ. ކޮންމެ ކަމަކަށް ވެސް ސޮއި މިކުރަނީ ހަމަ ހުރިހާ ކަމެއް ވެސް އެކަމަށް ބޭނުންވާ ފަންޑިން އެންމެ މުހިއްމު ކަމަކަށް ހަމަޖެހިގެން، ބަޖެޓުގެ ތެރެއިން އަދި އެހެނިހެން ތަރުތީބުތަކުގެ ތެރެއިން ހަމަޖެހިގެން. އިޖްރާއަތްތައް ފުރިހަމަ ކުރެވިގެން، އެހެންވެ އެއްވެސް މަޑުޖެހުމެއް ނެތި ކުރިއަށްދާނެ ކަންކަން. މިސާލަކަށް ދަންނަވަންޏާ، މި ސިޓީއަކީ ދީނީ ރޮނގުން ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްފަވާ އަދި ކުރަމުންދާ ރައްޔިތެއް އުޅޭ ސިޓީއެއް. އެކި އެކި ދާއިރާތަކުން ޤުރުއާން ކިޔެވުމާ އެކި ދާއިރާތަކުން ވަރަށް ފާހަގަކުރެވޭ ސިޓީއަކަށްވާއިރު، އިސްލާމީ މަރުކަޒެއް ޒަމާނީ ފެންވަރު ޤާއިމްކުރުމަކީ ރައްޔިތުންގެ އުއްމީދު. އެކަން ހަގީގަތަކަށް ހެދުމަށްޓަކާ މި ހަވާލުކުރެވުނު މަޝްރޫއަކީ މިދެންނެވި ގޮތަށް ކުރިއަށްދާނެ، ހަމަ ވަރަށް ހަލުވި ދުވެލީގަ ބާރު ސްޕީޑުގަ ކުރިއަށްދާނެ މަޝްރޫއެއް. ހަމަ އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ކާމިޔާބު މަޝްރޫއަކަށް ވެގެން ދާނެ. ހަމަ އެއާއެކީގަ ޓޫރިޒަމްގެ ދާއިރާއިން މި ސިޓީ ވަރަށް ބޮޑަށް އެބަ ކުރިއަރާ. ޑައިވިންގ ދުނިޔޭގެ ފެންވަރުގަ އެންމެ ރަނގަޅު ޓޫރިޒަމް ހިނގާ ސިޓީއަކަށް މި ސިޓީގެ ރައްޔިތުން މި ސިޓީ މިހާރު ވަނީ ހަދާފަ. އެކަމަށް ފުރިހަމަ އެއްބާރުލުން ދިނުމަށްޓަކާ ސަރުކާރުން އެކަން ކުރުމަށް އަޅުގަނޑުވީ ވައުދު ފުއްދުމަށްޓަކާ މިއަދު އެމްއޭސީއެލްއާއެކީގަ މި ސޮއިކުރެވުނު އެއްބަސްވުމަކީ ވަރަށް ކާމިޔާބުކަމާއެކީގަ ކުންފުނި ފުރިހަމަ ކުރާނެ މަޝްރޫއެއް. އާދެ، އިކޯ ޓޫރިޒަމްގެ މަޝްރޫއަކަށް، އިކޯ ޓޫރިޒަމް އޭގެ ތެރެއިން ފުރިހަމަ ވެގެންދާ މަޝްރޫއަކާ އެކު، ސިޓީ ހޮޓަލެއް ޤާއިމް ކުރުމަށްޓަކާ އެމްއޭސީއެލްއާއެކީގަ މި އެއްބަސް ވެވުނީ، ރައްޔިތުންނަށް ސީދާ އޭގެން ނަފާ ލިބޭނެ ގޮތް ހަމަޖެހިގެންދާ ގޮތަށް. އަޅުގަނޑުމެން ރަށްރަށުގަ މިފަދަ ލޯކަލް ޓޫރިޒަމް މަޝްރޫއުތައް އެމްއޭސީއެލްއާ މި ހަވާލު މި ކުރަނީ، އެ ރަށެއްގެ ރައްޔިތުންނަށް އޭގެން ފައިދާވާނެ ގޮތަށް، މަންފާ އާމްދަނީ ގޮތުން ލިބޭނެ ގޮތް ހަމަޖެހިގެންދާ ގޮތަށް. އެހެންވީމަ، ރަށުގެ ކައުންސިލްގެ ނޫނީ ސިޓީ ކައުންސިލްގެ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީއަށް އޭގެން ހިއްސާ ލިބޭ ގޮތަށް، ރައްޔިތުންނަށް އޭގެން ފައިދާ ސީދާ ލިބޭނެ ގޮތް އެމްއޭސީއެލްއުން މި ސިޓީގަ މި އިމާރާތް ކުރެވިގެން ދާ ބިން އޭގެ ހިއްސާ ގޮތުގަ ހިމެނޭ ފޯމިއުލާގެ ތެރެއިން ކައުންސިލާ އެމްއޭސީއެލްއާ ވަކި އެއްބަސްވުމެއް ހަދާނެ. ހަދައިގެން ރަށު ރައްޔިތުންނަށް އެ ސިޓީ ހޮޓަލް އަދި އީކޯ ޓޫރިޒަމް އިންވެސްޓްމަންޓުގެ ތެރެއިން ރައްޔިތުންނަށް ދާއިމީ ގޮތެއްގަ އާމްދަނީ ގޮތުން އަދި ވަޒީފާގެ ގޮތުން އަދި ޓޫރިޒަމް ސީދާ ފުޅާ ކުރުމުގެ ގޮތުން ސީދާ އަދި ނުސީދާ ފައިދާ ވާނެ ވަރަށް ކާމިޔާބު މަޝްރޫއަކަށް އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު ވެގެން ދާނެ ކަމަށް ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން މިއަދު މި ސޮއިކުރި ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަޝްރޫއަކީ ވެސް މި ސިޓީގެ ކުރިއެރުމަށްޓަކާ ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް މުހިއްމު މަޝްރޫއެއް. އާދެ، އިންޑޯ ހުރިހާ ކުޅިވަރެއް ޒަމާނީ ފެންވަރުގެ ކުޅިވަރުތައް ކުޅެވޭ 1200 މީހުންގެ ސްޕެކްޓޭޓަރ ކެޕޭސިޓީ ހިމެނޭ ފުރިހަމަ ޒަމާނީ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން މި ހަވާލު މި ކުރީ. އެ މަޝްރޫއުގެ ތެރެއިން ވެސް އިރާދަކުރެއްވިއްޔާ މި ސިޓީއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ. ޒުވާނުންނަށް ބޭނުންވާ އެކި ކަހަލަ ފުރުސަތުތައް ހޯދައިދިނުމަށްޓަކާ ތާޑް ސްޕޭސް ކޮންސެޕްޓުގެ ދަށުން ދެވަނަ މަޝްރޫއު މިތާ މި ސިޓީގަ މި ސޮއިކުރީ. ފުރަތަމަ މަޝްރޫއު މާލޭގަ ނިމެމުން އެދަނީ. ދެވަނައަށް މި ސޮއިކުރެވިގެން ދިޔައީ މި ސިޓީގަ. އާދެ، އަދި އިތުރު ބައެއް ސިޓީތަކުގަ ބައެއް ރަށްރަށުގަ ސޮއިކުރުން އެބަ ކުރިއަށް. އެހެންވީމާ، މީގެ ތެރެއިން ޒުވާނުންނަށް ވަގުތު ހޭދަކުރުމަށް، ބިނާކުރަނިވި ކަންކަމުގަ ވަގުތު ހޭދަކުރުމުގެ ހުރިހާ ފެސިލިޓީއެއް ހަމަޖެހިގެންދާ ޒަމާނީ ބިނާއެއް މީގެ ތެރެއިން ކުރެވިގެން ދާނެ. އެކަން ވެސް ފަންޑިންގެ ހުރިހާ ކަމެއް ހަމަޖެހި، ހުރިހާ އިޖްރާއަތްތަކެއް ފުރިހަމަ ކުރެވިގެން ހަވާލު ކުރެވިގެން ދިޔަ މަޝްރޫއެއް އެއީ. މަގުހެދުމަކީ މިހާރު ފެށިފައި މަސައްކަތެއް، ކުޑަކޮށް ލަސްކޮށް ދިޔަ ނަމަވެސް، އެއާ ބެހޭ ހުރިހާ ކަންތައްތަކެއް، ހާއްސަކޮށް ފައިސާއާ ގުޅޭ ކަންކަން މިހާރު އެވަނީ ހަމަޖެހިފަ. ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް ވެސް ބާރު ސްޕީޑުގަ ހިނގަމުން ދާނެ. ހަމަ އެއާއެކީގަ މިހާރު މި ހަވާލު ކުރެވުނީ ދެން ހުރި ހުރިހާ މަގެއް އޭގަ ހިމެނިފައި ތިންވަނަ ފޭސް. އެހެންވީމަ ތިންވަނަ ފޭހަކީ އަޅުގަނޑު ވައުދު ވީ ވައުދު ފުދޭ ފޭސް. އެއީ މި ސިޓީގެ ހުރިހާ މަގެއް ހަދާނެ ކަމަށް އަޅުގަނޑު ވައުދުވީ. އެހެން އިރާދަކުރެއްވިއްޔާ ދެވަނަ ފޭސްއާ އެކު މިއަދު ސޮއިކުރެވިގެން މިދިޔަ ތިންވަނަ ފޭސް ނިމިގެން ދާއިރުގަ އަޅުގަނޑު ވީ ވައުދު ފުދި މި ސިޓީގެ ހުރިހާ މަގެއް ހެދިފަ އޮންނާނެ. އެކަމުގެ ޔަގީންކަން ތިބެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، އޭގެ އިތުރަށްވެސް ބައެއް މަޝްރޫއުތައް އަޅުގަނޑުމެން ސޮއިކޮށްފިން. އާދެ، ސްކޭޓް ޕާކެއް ގާއިމް ކުރުމަށްޓަކާ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއަކީ ވެސް ހަމަ އެފަދަ މަޝްރޫއެއް. އާދެ، ކުރިއަށް އޮތް ތަނުގަ އަދި އިތުރު ކަންކަން ކުރިއަށް ގެންދިޔުމަށް އެބަ އަޅުގަނޑު ވީ ބައެއް އެހެން ވައުދުތައް މިއަންނަ އަހަރު އޮތީ. ވަގުފް އިމާރާތެއް ޤާއިމް ކުރުމަށްޓަކާ ވީ ވައުދު ފުއްދުމަށް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރެއިން ކުރިއަށް ގެންދިޔުމަށް ވަނީ ހަމަޖެހިފަ. އިންޑިއާގެ އެލްއޯސީގެ ތެރޭގަ ވަނީ ސިންތެޓިކް ޓްރެކް ގާއިމް ކުރުން ހަމަޖެހިފަ. އެހެންވީމަ، އެކަންކަން ވެގެން ދިޔައިމަ، މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވީ ގިނަ ވައުދުތަކެއް ފުދިގެން ދާނެ. އާދެ، މި ސިޓީގެ ވަރަށް ބޮޑު މައްސަލައެއް ކަރަންޓު މައްސަލަ. ކަރަންޓު މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ފެނަކައިން މަސައްކަތްތައް ކުރަމުން މިއަދާ ހަމަޔަށް މިއައީ. މިހާރު އޯޑަރު ޖަހާފަ ވާނެ 1.2 މެގަވޮޓުގެ އިތުރު ޖެންސެޓަކަށް. 1.2 މެގަވޮޓުގެ މި ޖެންސެޓް ގެނެވޭނެ އިރާދަކުރެއްވިއްޔާ ފެނަކައިން މިއަދުވެސް ޔަގީންކަން އަޅުގަނޑުމެންނަށް ދެއްވި. ކުރިއަށް އޮތް ދެ މަހެއްހާ ދުވަހު ތެރޭގަ، މާނައަކީ ރަމަޟާން މަހުގެ ކުރިން ހަމަ ޔަގީނުންވެސް އިރާދަކުރެއްވިއްޔާ އެ އިތުރު ކެޕޭސިޓީ ގާއިމްވެގެން ދިޔައިމަ، މިހާރު ތިބޭފުޅުންނަށް މި ދިމާވާ ކަންބޮޑުވުންތައް ހައްލުވެ، އިރާދަކުރެއްވިއްޔާ ކަރަންޓުގެ މައްސަލަޔަށް ރަނގަޅު ހައްލެއް ލިބިގެން ދާނެ. އެހެން އެކަން ވެސް އެގޮތަށް ހަމަޖެހިފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އޭގެ އިތުރަށް ވަރަށް މުހިންމު އިންވެސްޓްމަންޓެއް އެބަ ކުރަން ސޯލާ ޕަވަރގެ ދާއިރާއިން. ވަރަށް ކުރިއަށް ގެންދެވިއްޖެ މި މަސައްކަތް. މި ސިޓީގަ އަދި އައްޑޫ ސިޓީގަ އަދި ރާއްޖޭގެ ގާތްގަނޑަކަށް 28އަކަށް ރަށުގަ އަޅުގަނޑުމެން އެ ރަށްތަކުގެ ހުރިހާ ގޭބިސީއަކަށް ބޭނުންވާ ވަރަށް ސޯލާ ޕަވަރ ޖެނެރޭޓް ކުރުމަށް ބެޓްރީ ކެޕޭސިޓީއާ އެއްކޮށް، މިހާރު މި ކަރަންޓުގެ މި ރޭޓްތަކަށްވުރެ ކުޑަކޮށް، މާނައަކީ އެއްވެސް ސަބްސިޑީއެއް ދޭން ނުޖެހޭ މިންގަނޑުގަ އަޅުގަނޑުމެން ސޯލާ ޕަވަރ ޕްރޮޖެކްޓެއްގަ ސޮއިކުރުމުގެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ އެބަ ހިނގާ. މިކަމާ ގުޅޭ އެމްއޯޔޫގަ އަޅުގަނޑު ސޮއިކުރީ އެންމެ ފަހުން އަޅުގަނޑު ޗައިނާއަށް ކުރި ދަތުރުގަ އެކަމާ ބެހޭ ކުންފުންޏަކަށް. އޭގެ ދަށުން މި ސިޓީގަ ވެސް މުޅި ސިޓީއަށް ބޭނުންވާ ވަރަށް ސޯލާ ޕަވަރ ޖެނެރޭޓް ކުރެވޭ ވަރަށް އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުން ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ، ޕަވަރ ކެޕޭސިޓީ ހަމަޖެހިގެން ދާއިރުގަ ސޯލާ ޕަވަރ ވެސް މި ހަމަޖައްސަނީ. އެހެންވީމަ ސޯލާ ޕަވަރ ގާއިމްވެގެން ދިޔައިމަ އޭގެން ރަން ކުރާ ގޮތް ވާނީ ޑިފޯލްޓަށް. ދެން އެ ޑިފޯލްޓުން ބޭރަށް ދާންޖެހޭ ވަގުތު ކޮންވެންޝަނަލް ޕަވަރ ހުންނާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މި ދާން ބޭނުންވާ މިސްރާބަކީ. އަޅުގަނޑު އިއުލާން ކުރިން މީގެ ދެ އަހަރެއްހާ، ދޮޅު އަހަރެއްހާ ދުވަސް ކުރިން މި 5 އަހަރު ނިމެންވާއިރަށް އަޅުގަނޑުމެންގެ އަމާޒަކީ އިލެކްޓްރިސިޓީ ޑިމާންޑުގެ މަދުވެގެން 33 އިންސައްތައަކީ ރިނިއުވަބަލް އެނަރޖީއިން ރަން ކުރާ އެއްޗަކަށް ހަދަން ބޭނުންވޭ. އެކަން ހާސިލް ކުރުމަށްޓަކާ މި މަޝްރޫއު މިހާރު ދާދި އަވަހަށް މި ސިޓީގަސް ފެށިގެން ދާނެ. އެހެންވީމަ، ޕަވަރ އިޝޫއަކީ ހަމަ ޔަގީނުން ވެސް މާ ގިނަ ދުވަސްތަކެއް ނުވެ ހައްލުވާނެ ކަމެއް ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، މީ ދެން ވަރަށް ގިނަ ކަންކަން މި ފާހަގަކޮށްލަދިނީ. ދެންމެގަ ހަވާލުކުރެވިގެން މިދިޔަ ފިލާ ނޫނިޔާ މަޝްރޫއު ނިންމާފަ ހަވާލުކުރެވިގެން ދިޔަ ދިޔުމަކީ ވެސް އަޅުގަނޑު ވީ ވައުދެއްގެ ތެރެއިން ކަންތައްތައް ފުރިހަމަ ވެ، ތިން ސަރަހައްދެއްގެ މޫދަށް އެރެވޭ ގޮތަށް ޑިޒައިންގެ ތެރެއިން ހެދިގެން ގޮސް ހަވާލުކުރެވިގެން ދިޔަ މަޝްރޫއެއް. އާދެ، އަޅުގަނޑު ހަމަ މި ލިސްޓެއް ގޮތަށް މިކަންކަން މި ދަންނަވާލީ. އަޅުގަނޑު ހަމަ ޔަގީންކަން ދޭން ބޭނުންވާތީ، ސަރުކާރުން އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ހަނދާން ބަހައްޓައިގެން، ލިސްޓުކޮށްގެން، ވަރަށް ބޮޑަށް ޑީޓެއިލްއަށް ގޮސްގެން، ވަރަށް ކޯޑިނޭޓެޑް މަސައްކަތްތަކެއް ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކާ ކަމާ ގުޅޭ ހުރިހާ ކުންފުނިތަކާ އެކީގަ ކުރަމުންދާ ކަމާ، ކޮށް އޭގެ ނަތީޖާ ނެރެމުންދާނެ ކަމާ، އިރާދަކުރެއްވިއްޔާ މިއަދު މި ސޮއިކުރެވި ފެށިގެންދިޔަ ކަންކަމަކީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން، ޕްލޭން ކުރެވިގެން، ހަމަޖެހިގެން ކުރިއަށްދާނެ ކަންކަމުގެ ޔަގީންކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ދިނުމަށްޓަކާ، ތަކުރާރުކޮށްވެސް ދަންނަވާލަން ބޭނުންވަނީ، ދެންމެގަ މިތަނުގަ ސޮއިކުރެވުނު 11 މަޝްރޫއަށް، މިއަދު މި ސިޓީގަ އަމަލީ ގޮތުން ފެށުނު ފަސް މަޝްރޫއާއެކު ޖުމްލަ 16 މަޝްރޫއަކީ ހަމަ ވަރަށް ފުރިހަމަ ކަމާއެކީ، ކާމިޔާބު ކަމާއެކީގަ ނިންމަދޭނެ މަޝްރޫއުތަކެއް ކަމަށް ޔަގީންކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. މީގެ އިތުރަށްވެސް ހަމަ އަޅުގަނޑު ދެންނެވިހެން ކަންކަން އެބަހުރި. އެއާޕޯޓަށް ތަރައްގީގެ މަސައްކަތްތައް ގެނެސްދިނުން. އެމްއޭސީއެލުން ފުރަތަމަ ކުރާނެ އެއްކަމަކަށް ވާނީ، އެއާޕޯޓުގެ ޓާމިނަލް ޒަމާނީ ޓާމިނަލަކަށް ހެދުން. އެބޭފުޅުން ދާދި އަވަހަށް އެ މަސައްކަތް ފައްޓާނެ. އެހެން އަދި އަޅުގަނޑު މި ހުރިހާ ލިސްޓް ކަންކަން ދަންނަވާ ނުދިނަމަވެސް، ވައުދުވީ ކޮންމެ ކަމެއް ވިއްޔާ ހަނދާން އެބަހުރި ކަމަށް، އެކަންކަން ކުރަމުން ދާނެ ކަމުގެ ޔަގީންކަން ހަމަ ދޭންވެގެން އެކަންކަން އަޅުގަނޑު މި ފާހަގަކޮށްލީ. އާދެ، އަޅުގަނޑުމެން ސަރުކާރުގެ ފަރާތުން ކުރިންވެސް އަޅުގަނޑު ދަންނަވާ ފަދައިން، ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމުގަ މި ގެންދަނީ ވަށާ ޖެހޭ ތަރައްގީއެއް ހާސިލް ކުރުމުގެ ނިޔަތުގަ ކަންކަން ކޮށްދެމުންކަން. އާދެ، އަޅުގަނޑު ވައުދުވިން މިގޮތަށް ރައްޔިތުންނަށް ލިބޭ އާމްދަނީއަށް ރަނގަޅު ގޮތްތަކެއް ހަދާދޭނެ ކަމަށް. އެގޮތުން ދެ އަހަރަށް ބަހާލައިގެން ހުރިހާ މުވައްޒަފުންގެ މުސާރަ ޕޭ ހާމަނައިޒް ކުރެވި ބޮޑުކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ވައުދުވިން. މިފަދަ މަޝްރޫއުތައް ފެށުމާއެކު، ފެށުމުގެ އިތުރަށް ރައްޔިތުންނަށް ލިބޭ އާމްދަނީ އިތުރު ކުރުމާ، މިފަދަ ހުރިހާ ކަމެއް ގުޅި ލާމެހި ވަށާ ޖެހިގެން ދާ ގޮތަށޭ ކަންކަން ތަރައްގީ ކުރެވިގެން ހަމަޖެހިގެން ގެންދާނީ. އެގޮތުގެ މަތިން މިހާރު އެއޮތީ މިއަހަރުގެ ތެރޭގަ ޕޭ ހާމަނައިޒް ކުރެވޭނެ ފަރާތްތަކަށް އިއުލާން ކުރެވުނު ވައުދުވި ފަރާތްތަކަށް އެކަން އިއުލާން ކުރެވުނު ގޮތަށް ހަމަޖައްސާފަ ނޮވެމްބަރު 1ން ފެށިގެން އިއުލާން ކުރެވިފަ. އެހެން ނަމަވެސް މީގަ އެބަހުރި ކަންބޮޑުވުންތަކެއް ނޫނިއްޔާ އޮޅުން ނުފިލާ ކަންތައްތަކެއް. ޕޭ ކޮމިޝަންގެ ފަރާތުން ވަރަށް ތަފްސީލްކޮށް އިރާދަކުރެއްވިޔާ ކުރެން އޮތް ދުވަސްތަކުގަ ހުރިހާ އޮފީސްތަކަށް، އެއީ ސަރުކާރުގެ ސިވިލް ސަރވިސް އޮފީސްތައް ވިޔަސް، ޖުޑިޝަރީ ކަމުގަ ވިޔަސް، ކައުންސިލްތައް ކަމުގަ ވިޔަސް، މި ހުރިހާ ތަނަކަށް ދާނީ ވަރަށް ގާތުން މުއާމަލާތްކޮށް މިކަންކަން ކިޔައިދެމުން. އެހެންނަމަވެސް މި ސިޓީގަ ހަމަ އަޅުގަނޑު މި ދަތުރުގަ މިދިޔަ ކުޑަ ވަގުތުކޮޅު ތެރޭގަ ވެސް ފާހަގަ ވެއްޖެ، ވަޒީފާ އަދާކުރާ ވަރަށް ގިނަ ރައްޔިތުންނަށް މި ކަމުގެ ތަފްސީލް އިނގިވަޑައި ނުގަންނަވާތީ ހުރި ކަންބޮޑުވުންތައް. އަޅުގަނޑު ހިތުން މި ރާއްޖޭގެ ހަމަ ހުރިހާ ކަންކޮޅެއްގަސް މި ކަންބޮޑުވުން މިގޮތަށް އޮންނާނެ ގޮތް. އެއީ އަދި ރަނގަޅަށް މި އިއުލާން ކުރެވިގެން މިދިޔަ އަދި ތިން ދުވަސް މިވީ. އެހެންވީމަ އެ ތަފްސީލްތައް އަދި އެނގިގެން ދިޔައިމަ އޭގެ ހިތްހަމަޖެހުން ލިބޭނެތީވެ، ލިބޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތް. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މި ޖަލްސާގަ މި ޕޭ ހާމަނައިޒް ކުރުން ކަނޑައަޅާ ރަސްމީކޮށް އިއުލާން ކުރެވި، އޭގެ ފަހުން މިކަހަލަ ގޮތަކަށް ރައްޔިތުންނާ އަޅުގަނޑު ފުރަތަމަ ބައްދަލުވާ ފަހަރު ކަމަށް ވާތީ، މި ފަދަ ވާހަކައެއް ދެއްކޭނެ ކަހަލަ ފުރަތަމަ މާހައުލު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭތީ، އެއާ ބެހޭ ގޮތުން ހަމަ މުޅި ރާއްޖޭގެ ހުރިހާ ސިވިލް ސަރވިސް އަދި ކައުންސިލް، ޖުޑިޝަރީ މި ހުރިހާ ތަނެއްގެ މި ޕޭ ހާމަނައިޒް ކުރެވި މުސާރަޔަށް ބަދަލުތައް އައި، ކުރިއެރުން އައި ފަރާތްތަކަށް ހަމަ ކުޑަ އެއްޗެއް ދަންނަވާލާނަމޭ. އެއީ ވަރަށް ބޮޑު ކަންބޮޑުވުންތައް އޮތްކަމަށް އަޅުގަނޑަށް ފާހަގަވާތީ. އާދެ، މި މަހުގެ 1ން ފެށިގެން މި މުސާރަ ބޮޑުކުރެވިގެން ދިޔަ ދާއިރާތައް އަދި ސިވިލް ސަރވިސް އޭގެ ތެރޭގަ ހަމަ ކައުންސިލްތަކުގެ އިދާރީ މުވައްޒަފުން ހިމެނޭހެން، ޝަރުއީ ދާއިރާއިން ޖުމްލަ 20,000ށްވުރެ ގިނަ މުވައްޒަފުންގެ މުސާރަ އެވަނީ ޕޭ ހާމަނައިޒް ކުރެވިފަ. އާދެ، މުސާރަ ލިބޭނީ މި މަސް ނިމޭއިރު. އެހެންވީމަ އެއްވަނަ ދުވަހުން ފެށިގެން މި އިއުލާން ކުރީ، ކުރިއަށް އޮތް ދުވަސްކޮޅުގެ ތެރޭގަ ކުރިން އަޅުގަނޑު ދަންނަވާލި ގޮތަށް ޕޭ ކޮމިޝަނުން ހުރިހާ އޮފީސްތަކާ މުއާމަލާތް ކުރާނެ. ކޮށްފަ ކޮންމެ އޮފީހެއްގަ ހުރި ކަންބޮޑުމެއް ވިއްޔާ އެއަށް އެޑްރެސް ކުރައްވާނެ. އެއޮތީ ގެޒެޓް ކޮށްފަ ޕޭ ހާމަނައިޒޭޝަންގެ ގަވާއިދަށް ނޫނިއްޔާ އެއަށް ބަދަލުތަކެއް ގެނެސް އެއޮތީ އިއުލާން ކޮށްފަ. ތިބޭފުޅުންނަށް ބައްލަވާލެއްވީމަ ގެޒެޓުން ފެނިވަޑައިގަންނަވާނެ އޭގެ ހުރި ހުރިހާ ތަފްސީލެއް. އެއާ އެއްގޮތަށް ހުރިހާ އޮފީސްތަކާ ކޮމިޝަނުން ދާނެ ވާހަކަ ދައްކަމުން. އަދި އޭގަ ބުނެފަވާ ގޮތަށް އެޑްރެސް ކުރާނެ ކަންކަމަށް ހައްލުތައް ގެނެސްދޭނެ މައްސަލައެއް ނޫނިއްޔާ ކަންބޮޑުވުމެއް އޮތިއްޔާ. އެހެންވީމަ 20އަކަށް ހާސް މުވައްޒަފުންގެ މުސާރަ މިއަހަރަށް މި ބޮޑުކުރެވިގެން މި ދަނީ. އާދެ، މިގޮތަށް ޕޭ ހާމަނައިޒް ނުކުރެވޭ ޕޭ ފްރޭމްވޯކަށް ހިޖުރަ ނުކުރާ ފަރާތްތަކަށް އަޅުގަނޑު ވައުދުވީ ފަދައިން މިއަންނަ އަހަރު މުސާރަ ބޮޑުވާނެ. އެއީ މައިގަނޑު ގޮތެއްގަ ދެން ހުރި ހުރިހާ މިނިވަން ކޮމިޝަންތަކާ މިފަދަ ތަންތަން. އާދެ، މުސާރަޔަށް މި ގެނެވުނު ހެޔޮ ބަދަލާ ގުޅިގެން މުވައްޒަފުންގެ އާމްދަނީ އިތުރުވެގެން ދާނެ. އޭގެ ސަބަބުން ދިރިއުޅުމުގެ ފެންވަރު މަތިވުމުގެ އިތުރަށް މުވައްޒަފުންނަށް ފަހަށް ރައްކާކުރަން ލިބޭ އެއްޗެއް އިތުރު ކުރުން މަޤްޞަދަކީ. އާދެ، މިހާރު މި ބަދަލު ގެނެވުމުގެ ސަބަބުން ހުރިހާ މުވައްޒަފުންގެ ވެސް އަސާސީ މުސާރަޔަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ. އަދި އެންމެ ކުޑަކޮށް އަސާސީ މުސާރަ ކަނޑައެޅިފައިވާ މުވައްޒަފުންނަށް ވެސް 7000 ރުފިޔާއަށްވުރެ ބޮޑު އަސާސީ މުސާރައެއް ލިބިގެން ދާނެ. އެހެންކަމުން ހުރިހާ މުވައްޒަފުންނަށް ވެސް މިނިމަމް ވޭޖުގެ މިންވަރު އަސާސީ މުސާރަ ގޮތުގަ މީގެ ފަހުން ލިބިގެން ދާނެ. އަދި އަސާސީ މުސާރަޔަށް މި ގެނައި ބަދަލުގެ ސަބަބުން މުވައްޒަފުންގެ ޕެންޝަން ފަންޑަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް މިކަން ވާނެ. މުވައްޒަފުން ރިޓަޔަރ ކުރާއިރުގަ ނަތީޖާއަކަށް ވެގެން ދާނީ ޕެންޝަން ފަންޑުގަ ޖަމާވެފަވާ އަދަދު އިތުރުވެގެން ދިޔުން. އާދެ، ޕެންޝަން ފަންޑު ވާހަކަ އަޅުގަނޑު ދަންނަވާލާއިރު އަޅުގަނޑު ވައުދުވީ ކަމެއް ޕެންޝަން ފަންޑުގެ ތެރެއިން އިތުރު ލުއިތައް ނޫނިއްޔާ އެހީތެރިކަން ފައިދާ ވާނެ ގޮތަށް ގާނޫނަށް ބަދަލު ގެންނާނެ ވާހަކަ ވެސް. އެކަން ވެސް އެބަ ތައްޔާރުވޭ. މިހާރު ޕެންޝަން ފަންޑުން މި އޮންނަނީ ވަރަށް ލިމިޓެޑް ބޭނުންތަކެއް ކުރެވޭ ގޮތް. އެހެންވީމަ ޤާނޫނަށް އެބަ ބަދަލުތަކެއް، ވައުދު ވީ ވައުދުތައް ފުއްދުމުގެ ބަދަލުތައް އެބަ ހުށައަޅަން ޤާނޫނަށް. އެހެންވީމަ ޕެންޝަން ފަންޑަށް އެއްޗެއް އިތުރަށް ޖަމާވުމަކީ ތިބޭފުޅުންނަށް އޭގެން ފައިދާތަކެއް ކުރާނެ ކަމަކަށް ވާނެ، މިހާރަށް ވުރެ ގިނަ ފައިދާތައް. އާދެ، މި ހެޔޮ ބަދަލާއެކު މުސާރަ ކަނޑައަޅާފަ ގޮތްވެސް އެވަނީ އެއްހަމަ ކުރެވި ކަންތައްތައް ހަމަޖެހިގެން ގޮސްފަ. އަދި މައިގަނޑު ކަންބޮޑުވުމަކަށް މިއޮތީ އިތުރުގަޑީގެ ކަންތައްކަން އަޅުގަނޑަށްވެސް ފާހަގަ ކުރެވޭ. އެހެންނަމަވެސް އޭގަވެސް ދަންނަވާލަން ބޭނުންވަނީ، މީގެ ކުރިން ޕޭ ހަމަނައިޒް ކުރެވުނު ފަރާތްތަކުގަ އެ އޮތް ކަންބޮޑުވުމަށްވެސް އެޑްރެސް ކުރެވި، ވަރަށް ބޮޑެތި ލުއިތަކެއްވެސް ދެވިފަ. މިފަހަރު މިވަނީ ގަވާއިދު ތިބޭފުޅުން ގެޒެޓުން ބައްލަވާލެއްވީމަ، އެކަން ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެކަން. އާދެ، އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިސާލެއް ގޮތުގަ ހޮސްޕިޓަލްތައް. ހޮސްޕިޓަލްތަކީ 24 ގަޑިއިރު ހަފްތާގެ ހުރިހާ ދުވަސްތަކެއްގަ މަސައްކަތް ކުރަންޖެހޭ ތަންތަނަށް ވާއިރުގަ، އިތުރު ގަޑީގެ 10 އިންސައްތައިގެ ކެޕް ހަމަވާ މައްސަލައެއް މިހާރު އެވަނީ ލުޔެއް ގެނެސްދީފަ. މީ ޖުމްލަކޮށް ހުރިހާ ދާއިރާއަކަށް އެޕްލައި ވާނެ ކަމެއް. އެންމެ ބޮޑަށް ހޮސްޕިޓަލްތައް ނޫނީ ސިއްހީ ދާއިރާއިން އެޕްލައި ވާތީ މިސާލެއް ގޮތުގަ މި ފާހަގަކޮށްލީ. އާދެ، އެހެންވީމަ މީގަ މި ވާގޮތަކީ، މިސާލަކަށް މީގެ ތެރެއިން އިސްތިސްނާ މިހާރު ވާނެ، އިތުރު ގަޑީގަ މި 10 ޕަސެންޓުގެ ކެޕް އެޕްލައި ނުވެ އިތުރު ގަޑި ލިބޭނެ ދުވަސްތަކެއް ކަނޑައެޅިގެން މިދިޔައީ. އެއީ ރަމަޟާން މަހުގެ ފަހު 10ގަ މި ބަންދުވާ ހުރިހާ ދުވަހެއް، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެންނެވުމަކުން ބަންދުކުރާ ހުރިހާ ދުވަހެއް، ދެން ވަޒީފާއާ ބެހޭ ގާނޫނުގަ ފާހަގަކޮށްފަ އޮންނަ ރަސްމީ ހުރިހާ ބަންދު ދުވަސްތަކެއް، އޭގެ ހުކުރު ދުވަސް ހިމެނޭ. މިކަހަލަ ހުރިހާ ދުވަހެއްގަ މި 10 ޕަސެންޓެއް އެޕްލައި ނުވެ، އިތުރު ގަޑީ ގޮތުގަ މަސައްކަތް ކުރަން ޖެހޭ މުވައްޒަފުންނަށް އިތުރު ގަޑި ލިބޭނެ. އެއީ ގެނެވުނު ވަރަށް ބޮޑު ބަދަލެއް. އެހެންވީމަ، ކައުންސިލްތަކުން އަދި އެހެން ދިމަދިމާލުން ވެސް ހޮސްޕިޓަލާ މިކި ތަންތަނުގަ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް އޮތް ކަންތައް މީ. ދެން އެހެންނަމަ ސިވިލް ސަރވިސް ގަވާއިދުގަ އޮވޭ އިތުރު ގަޑީގަ މަސައްކަތް ކުރެވެނީ ކޮން ހަމަޔަކުން ކަން. ޒިންމާދާރުކަމާއެކީގަ މަސައްކަތް ކުރަން ޖެހޭނެ. އޮންނަ އުސޫލަކުން ނަގަންޖެހޭ ހުއްދަތަކެއް ނެގި މަސައްކަތް ކުރަން ޖެހޭ ފަރާތްތަކުން މަސައްކަތް ކުރަމުން ދާނެ. އާދެ، އެހެންވީމަ އެންމެ ބޮޑު އެއް ހައްލަކީ އެއީ. މި ބަދަލު ގެނައިމަ އިތުރު ގަޑީގެ ކެޕް ހަމަވާނީ ހަމަ ވަރަށް މަދު ހާލަތެއްގަ. ނަމަވެސް އެފަދަ ހާލަތްތަކުގަ ވެސް އަމަލު ކުރެވޭނެ ތަފާތު ގޮތްތައް މި މިންގަނޑުގަ މިހާރު ގެޒެޓް ކުރެވިފައި މިންގަނޑުގަ އޮންނާނެ ބަޔާންކޮށްފަ. އެކަންކަން ޕޭ ކޮމިޝަންގެ ފަރާތުން އެޔަށް ކޭސް ބައި ކޭސް އެ މުއައްސަސާއަކަށް އެ ހައްލު ގެނެސްދޭނެ. އެކި މުއައްސަސާތަކުގަ އެކި ހައްލު ގެންނަން ޖެހޭނެ. މައިގަނޑު ހައްލު ޖުޑިޝަރީއަށް، ޖުޑިޝަރީގަ މަސައްކަތް ކުރަނީ ވަރަށް ތަފާތު ގޮތަކަށް. އަދި އެހެން މުއައްސަސާތަކުގަ ހުރޭ ތަފާތުތަކެއް، ކައުންސިލްތަކުގަ ހުރޭ ތަފާތުތަކެއް. އެހެން އެކަމަށް އެޑްރެސް ކުރެވޭ ގޮތަށް ޕޭ ކޮމިޝަންއަށް ބާރުތަކެއް ލިބިފަ އޮންނަ ގޮތަށް މިއޮތީ ގަވާއިދު ހަދާފަ. އެހެން އެއްވެސް ވަރެއްގެ ކަންބޮޑުވުމެއް މިކަންކަމުގަ މުވައްޒަފުން ތެރޭގަ ނުބޭއްވުމަށް އަދި އޮތަށް ނުދިނުމަކީ އަޅުގަނޑުގެ އެދުން. މިކަމުގަ ކަމާ ބެހޭ މުއައްސަސާތަކުގެ ޕީއެސުންނާ، އެސްޖީންނާ، ކައުންސިލްތަކުގެ ވެއްޔާ ރައީސުންނާ، މޭޔަރުން، މި ހުރިހާ ބޭފުޅުން ކަމާ ބެހޭ ކޮމިޝަނާއެކީގަ މުއާމަލާތް ކުރެއްވީމަ މުވައްޒަފުން އެކަންކަން ވަރަށް ސާފުވާނެ. އަޅުގަނޑު ހަމަ ކުރުކޮށް ދަންނަވާލަން ބޭނުންވެގެން މިކަންކަން މި ފާހަގަކޮށްލީ. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް ހަމަ މި ޕޭ ހާމަނައިޒް މި ކުރެވުނީ ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވި، މިހާރު މިހިރަ ކަންބޮޑުވުންތަކަށް ވެސް ހައްލު ލިބޭ ގޮތަށް. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މި ދެންނެވި ފައިދާތައް ވާ ގޮތަށް މިވަނީ މުވައްޒަފުންގެ މުސާރަ ބޮޑުކުރެވިފަ. ހަގީގީ މާނައިގަ އޭގެ ފައިދާ ވާނެ. އެއްވެސް ވަރަކަށް މުވައްޒަފަކަށް މިހާރު ލިބޭ މުސާރައެއް ކުޑަވެ، އޭގެ ސަބަބުން ގެއްލުން ވާނެ ކަހަލަ ގޮތަކަށް ކޮށްފައި ކަމެއް ނޫން. ކޮންމެ ކަމަކަސް އެޑްރެސް ކުރެވޭ ގޮތަށް ގަވާއިދު ހަދާ، އެއަށް ރަނގަޅު ހައްލު ގެނެވޭ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދާނީ ރައްޔިތުންގެ ވިންދާ އިހްސާސާ އެއްގޮތަށް، ވިންދާ އިހްސާސް ދެނެގަނެގެން، ރައްޔިތުންނާ ގާތުން، ރައްޔިތުން ގާތަށް އައިސްގެން މަސައްކަތް ކުރަނީ ވެސް އެހެންވެގެން. ރައްޔިތުން ގާތަށް އަޅުގަނޑު މި އަންނަނީ، އަޅުގަނޑުމެން މި އަންނަ ސަބަބަކީ ވެސް އެހެންވެގެން. ރައްޔިތުން ބޭނުންވާ ކަންކަން ގާތުން އަޑުއަހާ އޮޅުން ފިލުވާ، ރައްޔިތުން ބޭނުންވާ އަމާޒަށް ކަންކަން ގެންދިއުމަށްޓަކާ. މި ސަރުކާރަކީ ރައްޔިތުންނާއެކީ އޮތް، ރައްޔިތުންގެ ސަރުކާރެއް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންނަށް ހެޔޮވާ ގޮތަށް ކަންކަން ކުރާނެ. އިރާދަކުރެއްވިއްޔާ، މިއަދާ ހަމަޔަށްވެސް ސަރުކާރުން ކަންކަން ކުރަމުން އައި ގޮތަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހަމަ މިދެންނެވި ފަދައިން ރައްޔިތުން ހެވާ ލާބަޔަށް ފަހިވާ ގޮތަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދަމުން ގެންދާނެ. އާދެ، ބައެއް ކަންކަމަކީ އޭގެ ސަބަބުން ބައެއް ފަރާތްތަކުގެ ހިތްހަމަނުޖެހުން ހުރެދާނެ ކަންތައްތައް. އެހެންނަމަވެސް ޖުމްލަކޮށް މުޅި ގައުމަށް ފައިދާވާނެ ކަންކަން. އަޅުގަނޑު އިސްކުރަނީ ރަނގަޅު ކަންކަން ކުރަން، ޕޮޕިއުލަރ ކަންކަން ކުރާކަށް ނޫން. ޕޮޕިއުލާ ކަންކަން ކުރަންޏާ ފަސޭހަ ގޮތް ޚިޔާރުކޮށްގެން ކުރީގެ ސަރުކާރުތަކުން ހެދި ގޮތް ހަދައިގެން ތިބެވިދާނެ. ވޭޕް ވެސް މަނާ ކުރާނެ ކަމެއް ނެތް. ޖެނެރޭޝަނަލް ބޭން ވެސް ގެންނާނެ ކަމެއް ނެތް. މިހެން ހުރެ އެއްވެސް ކަމެއް ނުކުރަންވީ. އެހެން ނޫން އަޅުގަނޑުގެ އުސޫލަކީ ސިޔާސަތަކީ. އިޚްލާޞްތެރިކަމާއެކީގަ ދިވެހި ލޮބެތި ރައްޔިތުންނަށް އެންމެ ފައިދާވާނެ ގޮތަށް ކަންތައްތައް ކުރިއަށް ގެންދިއުން، ރަނގަޅު ގޮތް އިސްކުރުން. އެހެންވެގެން ޒުވާނުންނަށް މި މަނާކުރީ ސިނގިރޭޓާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. އަދި މުޅި އާބާދީއަށް ވޭޕް މަނާކުރީ. އަދި މިފަދަ ކަންކަން ސިއްހަތު ސަލާމަތްކޮށްދިނުމަށްޓަކާ މި ކުރަނީ. ސިއްހަތަށް ކުރާ ހޭދައަކީ އިންވެސްޓްމަންޓެއް. މި އިންވެސްޓްމަންޓުގެ ފައިދާ ކުރާނެ ހަމައެކަނި ސިއްހަތަކަށް ނޫން، އިޤްތިޞާދީ ގޮތުން ވެސް މުޅި މުޖުތަމަޢަށް ވެސް ފައިދާ ކުރާނެ. ކޮންމެ މީހަކު ސިއްހަތު ރަނގަޅުކޮށް ހުރުމަކީ އެ މީހާ ވެސް ފައިދާ ކުރާނެ ގޮތް، އެ މީހާގެ އާއިލާ ވެސް މުޖުތަމަޢަށް ވެސް ފައިދާ ކުރާނެ ގޮތް. އެހެންވީމާ، އެކަމަށް ވެސް އަޅުގަނޑުމެން މި އިސް ނެގީ. އެގޮތުން ވަށާ ޖެހޭ ގޮތަށް ކަންކަން ކުރަމުން މިދަނީ. އާދެ، އަދިވެސް އެއްފަހަރު ހުރިހާ ލޮބެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ސިޓީގެ ތަރައްގީއަށްޓަކާ މިއަދު މި އެއްލިގެން މިދިޔަ ސޮފްހާ އަޅުގަނޑު ކުރިން ދަންނަވާލި ފަދައިން ރައްޔިތުންގެ އުފާ ފާގަތިކަން ހަގީގަތަކަށް ވެގެންދާނެ ސޮފްހާއަކަށް ވެގެންދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވީތީ އަދިވެސް ތިޔަ ލޮބެތި ރައްޔިތުންނަށް އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ސިޓީގެ ތަރައްގީއަށް އަދި މުޅި ޤައުމުގެ ތަރައްގީ ހަގީގަތަށް ހެދުމުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.